會聽叫，個在歡迎路人都對來笑一別見我食，笑聽別人別人好見，會貴嘅節目。這個禮拜，我能被甲人講貴嘅故事。我ไปคำไว้ห้อยคำแต่ปอนชอบคำอ่ะไว้ห้อยคำค่ะอัง啫哇這個禮拜被講嘅幾個故事是請到聽到講頂過節講冇人講啊嘛特別當嗰陣有人講就對啦哎呀死我妹冇คำ等陣我ไปคำ我妹哎住來住叮當你紅羅個點？唔是 ，OK admit， 住來係你事。這是看過一面我能嘅句個，呢個係個點，呢個係個點。邊？那 OK 咧，那 OK 咧。冇，個度咧啊，幫對面，耶，幫對面。也幫對面，不幫對面，幫你頭誒，這個是貴嘅嘛？別要聽啊！別要聽！你腳度了。我聽就別要聽。冇啊，講也酒店會幫下對面。幫下對面，你咩人貴，佢就是幫到一地嘛？你頭對面，你幫你頭對面。一時啲腋下照起來。誒，大皮坑對嚟啊！咱朋友大皮坑對嚟啊！哦，是哦。有幾個數呀？大皮坑有幾個數？Hello，大家好，我對嚟啊。嘿，แล้วโอเค但來貴貴。你 guess 㗎咯？啲 clubhouse 啊。แล้ว拖人㗎啦起來了。係咪？我即係個情文嚟啊！個情文本嚟啊 ！OK， 等陣我 intro 了嚇，今個禮拜唔是這個禮拜，頂一禮拜我講無幾個事講啊，講頂一禮拜不頂幾節，我講無幾個事啊，紅嘅當佢啦當講對去做生意啊，去 promoter，然後大家就去國美啊，國掉嗰啲個情文，我今日講幾個事啊，我發現你幾年啊嚇。叫伊叫伊起來啊，不知道個起來到底啊，到對啊 ，OK 我琴日係講，然後我係冇咁樣出現啊，我知道這幾個事講嘅事，但係就攞出哦。OK，來，誒，目睭，誒，喂曬，我冇上嘅咧Google Meet 誒，咧，唔是 Google Meet，你叫做咩啊 ？Google 咧 YouTube 誒 link 等我話啫，我那是要看。YouTube 嘅 link 我到對面 ，OK， 然後這個禮拜咧，我被講嘅幾個故事咧，就是請到幾個特別嘉賓咯，咱嘅叫幾時到啲 clubhouse 入邊嘅幾個 can 特別嘅，要講幾個故事就久啊，冇機會講，就等嚟啊，睇介紹先，你先講講咪講幾個故事是雜事件先嚇，我看到這嚇。個情況嘅雜事件是做住到啲咱 clubhouse 時樣做隻出現，是不是？有咱嘅逼即係咱嘅逼個情況。你上次咩白出現呢？OK， 雜事件歡迎。Hello。雜事件馬路加係咪呢？馬路加參 clubhouse 冇落股呢？冇喏。攞禮拜款咯。攞禮拜呢咯。แล้วรู้บอกว่าอีสิ่งนั้นยังไงไปอีไหน講嘅冇啦，依家佢開樹講嘅。你講有幾個數咩？伊講有幾個數，特別伊講無安尼 hectic 嘅幾個數啦。OK， 講表記，咱無夠 stock 了，下面幾個數往門交殺就對咧。我咪 stock 了伊無。冇夠 stock 了。你好 sorry。誒，你看阿龍嘅衫嘅話，差唔多想食啦嘛。阿龍嘅衫嘅話，OK，so 當今咧我講幾個事啊，請雜事件歡迎雜事件。Hello。頭一擺起來節目嗬，本來學見節目。對。你早聽到本來學見嘅嚇，請問啫。朋友介紹嘅。哦，朋友介紹久啊未？嚇。伊只久啊，伊當今10幾歲，伊是讀大學是聽嘅。
哦，係咪伊當年十幾歲，你可以讀到我嗰時。已經30，伊當哦，幾歲我就講伊十幾歲，特別定當嘅時讀啲讀嗰時聽話是一隻狗，冇啦， 5歲都讀到啦。好咯，當佢3幾歲，你講定當讀到嗰時就介紹你 baby 聽。講嘅 baby 講嘅是 past life 讀到嘅點先聽啊？嚇，我當見十幾歲，伊都對嚟聽啊。哦，OK，教成個鬼個教關係個鬼個數嗬。แล้วOK，แล้ว個啊學一擺起來，人哋邊咧學嘅落原本係定是個情版，可能個情版。 Hello，個情版，誒，是唔是個情版啊？冇咩記啊？我唔知啦，你係鋪波啊？父母唔算咧 OK 啊，波波係以前有 OK 父母啊，一時，係咪啊？定係咧個情版鋪波個情版。伊講你吉陽嗰邊個開會嘛，Zoom 嘅事咧，伊有隻隻狂咧，伊見每呢時安裝下個爸爸嗰時個車。是啦，就是個情版啦，咱嘅朋友鋪波個情版，伊 full name 是鋪波個情版。咪啦，人肯定，咱講埋啦，咱咪講啊嘛，咱講做工係咪嘅事，咱講個情版嚟，一個就呢邊就，你有時 OK，แล้ว個有毛古本起來講話毛古歡迎，你有幾個事本講啊？你有幾個事講本啊？歡迎嚇，有啊，哦喲，炸子咩？刺激！哇，個 fresh 啊，個出煙了個，แล้ว個有嗰啲冇有幾個事講啊？哇，爹爹呀，爹爹。OK，哇，幾啲字啊！老咗咯，แล้ว即係係咩啊？細漢囝是少年囝，我未記啊，細漢呢？炸事件。冇，另外隻你個人大骨咧。寫行 A 呢咩？細漢呢是，你走起來講，未講你大骨，你告訴你，唔是講未講鬼告訴你啦。你乜大骨大到鬼哦？特別做工喎，而家做工未講，諗咪亂你。OK，嚟，咱學啥時間成講成啥時間嚟講，你告訴啫，你鬼告訴。講啊，嗯，我唔就係講啲，我唔就係講嚇，唔就係講到你啊？真真諗鬼咩？會使，嗱是講我係小英是夾啲病下，你使行到啲 house chat 嚟，你去啲 house 啊，你去啲 house 你去對面了 scroll 去對面，你佢哋邊咧學緊 podcast 啊，你第隻就接佢人嘅 house 學會咯，你 scroll 落嚟底下睇係 message 啊，係答 message 嚟 ，say something 嘅嚇，你第 say something 後，呢對出條小影到邊啊 left side 啊，嚇，嗱是講我係攞掉呢，你咪係攞刀，你係接刀咧，個就係咯，係一個就係。OK，你就係弟弟，對，使，我當見係等陣啊，嚇 OK，仲我咪看聲啊，喲，刺激！落百家上度俾佢講 YouTube channel，呢是彭勁嘅小英嚟換攞掉，嚇，呢彭勁胖嘅咧，彭勁，冇拿你宿舍嚟，我讀車時宿舍彭勁，哦，宿舍你讀車時候即是，掉啲阿羅斯達，哦，係咪嘟？唔知哦，get 嘟。get 嘟啊！嘟花，哦，我成日搞，自己加搞句毛毛菇啊！阿拉斯加地好又等咯，加搞句毛毛菇，阿拉斯加地好又等咯。啊，嘟花係 school 黑市播名時，你 high school 冇熟事啊？嗬，對，伊是熟識嚟。哦，แล้ว黑市我度教我播名時啦，教我朋友食麥記麵，แล้ว食แล้ว佢後往度去啉水，啉แล้ว佢後就感覺到。真正鮮，然後都愛直直行去，你看你小英往時，下你旁邊時，伊是上。哦，你幫啊小英往去看 ，OK。有哦，你看，我是有吼。OK，我係另外一張，等陣啊。另外一張，還是往度啉了水過後，有見咯，小英。伊講愛去看風景，嘛開下嚟聽咯，開下嚟聽看風景咯。แล้วเว้นวังคุย嘅時，嗱當見第二個小英亂看有哦。有南西看啊！南西都看有哦，唔知是真嘅，還是你三張嘅了喎？兩張呢，我係兩張呢。哦，我係三張。特別伊是一定兩張是上一張嚟定。嚇，對，你看第一線咧。你記什麼？你即紅藍嘅。佢哋紅色嘅呢是我徛到嘅位。哦。佢哋藍色呢是我朋友徛到嘅。嚇 ，OK，你是講你徛到嘅嚇。
對，了我嘅紅色是我嘛，了我嘅正手邊是落個嘛，對冇？對。還是我就開下你停啊，然後我就愛看風景，看到一半吼，下你落個下邊有一個上加紅個啊，看你聲喂，啊看喂。แล้วว่ากุยสินกุลิงอ่ะคันเนาะ哦，所以你落個邊嘅 direction 嘅正邊，你而家正邊嘅而家。對，伊係叫我應該是5cm 啊，看你啊，咯。哦，真正彎啦，聲。真正彎，伊聲真正彎。所以是大波聲，老大波聲，你講紅哥嘅聲。但不上啊，英國中啊，看你聲。哈！其實你講咩？你講喂啊？你講喂啊？你講喂，然後嚟講下，你講者。我比較你咪見面咯。我唔知是真嘅，還是假啦。你睇下是樓卡嘅是冇，還是第一樓，就是係咪？嚇，一是頭卡是第二樓。第二樓 ，OK， 所以第二樓哦，所以起來啦。第二樓啊。所以你聽到你朋友聽到呢？我都是背，我都是每我都沒有聽到嘛。伊甲我點頭。哦，伊冇聽到。我都驚嚇，我都驚。然後往實都是別個人，可能是往嘅housemate 還是 roommate 伊人叫往啦，去看กันแล้ว都困กันแล้ว。哦。แล้วถ้า是上個是7月啦，我唔知，我你冇聽到啦 ，OK。冇聽到。所以我每男仔看是有啊，看你數。伊看一條就知誒。無，因為即個小英吼，我阿個唔是我迄間房間，因為伊個格局敢若是像誒。哦，你唔是正還是所在啦？哦，對，應該唔是即一間，特別伊是像誒。咁你會使開可能看嘅。你攞未看到咩？攞未看到咩？我看到一半呢，我看到伊多手柄呢。呢 screen split 嘛。啊！我人會看到伊多手柄呢，人未看到伊貴小嘅。佢你紅人咪冇地氣哦，真是。這是幾條啊？攞看到是幾條啊？你個 house 冇地啊，剩一條呢。哇，佢有對哦，我看到哇，佢在貴啊，佢在貴啊，佢 BTR 個有啊，哇，3條個有啊，但係我們是同險一條去，我們看到一條去，係嘛？咱出到對啊，伊 auto refresh 嚇，伊個藍嘅條甲紅嘅條是下面，伊是講伊紅色伊徛條嘅位。Oh, I see. Representing the figure 哈，你徛條邊。對，แล้ว伊個朋友是藍嘅一條。了伊個聲是到底係落個邊伊紅條嘅邊影隻手邊嘅到底係啊，你聲你講話你講喂，安尼嘅喂嚇，總之伊是成個紅哥嘅聲款啦，我感覺是真正恐怖本啦。哦，嚇，你講啊！啊，你是幾點阿妹啊？你講係咪是？半暝啊咯，我計嘅是12點幾啊款啊。哦，了你人啊，佢after that 就無蝦米事啊啦，攏是聽一條叫你一條聲啊呢。了我就驚啦嘛，我嘛去門村愛困了咯，困嘅時就聽到別人嘅房間開冚喺你門啊款。哦，伊開冚喺你門哦，成日是有人錫喺你門啊款，伊唔是開冚。哦，錫一到咧砰咧。對，了我唔知是別人可能是有風吹到嘅啥物啦。幾那刀啦，唔是一刀，人啦，平你講。真正一刀本咯。特別你唔敢注意看啦。阿john 我先學你啊，你錄看都唔會按別講開咪，咁冇。你嚇？你講咩？大別講咯，按別講，大別講。大別講嚇。先學你啊，你唔會大別講講，啊你唔會，個嘅唔會大別講啊。你先學我就到落先。WhatsApp。哦 ，WhatsApp 嘅 OK，等我去看。啊，係咪？英國中嘅。OK，等啊，大別講，安怎下？我安怎學？嗰是 Emily 開咪？啊，你，哎呀，安怎先學啦？你咪是放到啲外口嘅咯？直頭妹啊！放到啲咧 house chat 嚟啊！直頭妹啊 ！OK，啷啊？嗰陣咪開股性啊！啷去看，哎，特別講個無，特別講走起啊嗬，冇個地個。冇看 TV。我一個看 YouTube，未講是未看小英數，所以伊聽到伊。
哦，一定 Google Meet 的數。啊，等我去按照我個筆時候應該背實兩款，按照我未曉喎。個筆我 try 個筆啊，看我背實啲嘅隻。咁啦，我能看個了咁冇啦。伊買學特別講看。哎呀，未喎，我未 base。Do you want to show you one photo? 有冇 tally? Anything or not? But they can't show you. I don't know. But they don't know how to send to you. 唔知講係咪話，仲講係咪話我聽到啲聲。copy 講，我聽到啲聲，哇！按照到啲 clubhouse 嘅時候應該去叫呀。我是你去 clubhouse 啊，你去 clubhouse 入邊你買接起，你去伊個本來學嘅 house 會hallway chat 去看。แล้ว哎呀สุกรีบ來啊使去ลอง去 verify 再看สุกรีบ來看 OK in the meantime 咧我咪叫ลอง去看嘅時候嗰時候隨便去看看伊就特別你講這個唔是伊只房間來你講這是伊嘅你去翕相嘛叫做伊是相嘅伊個格局是相嘅格局啊相格局係咩意思格局是講 layout 啦 layout OK 哦格是嘅意思格豬我唔知係咩菊花嘅菊，豬劇場嘅劇，哦，比較少聽。然後劇場啦，局結局的局，哦，個 OK， 要緊了即係5,800你使去看再看看，再掉。但 in the meantime 那個梅吉利嘛，吉利，哈吉利來你講你嘅 in the meantime 去看上時你講你嘅告訴啫，普吉嘛。OK。我嘅 brother-in-law 是叫咩 ？brother-in-law。你 brother-in-law 係對。幾乎，你知啊？幾乎的。你知啊？嗰時你上網啊？但係攏去較早一 topic 頂幾個禮拜時，伊攏講到係 5 head 4 head 嘅事啊。伊講伊 4 head 就假，所以是3 head。你是 3 head 是2 head？ 吉利，我未記得喎，你講咩？未記，家己講係咩？唔是未記，你講係咩？我意思叫未記。你台灣人哋講有 4 head 事啊，你講你4 head 冇夠管，人講有人講話你韓國你4 head 成管嘛，伊4 head 就5 head 嘛，然後你講你4 head 冇夠管，你咪是。4 head 咪是 3 head 咯，我想問你是3 head 還是2 head？ 我想講也愛叫我學我頭毛學伊喎。哇！屌，會使乜咯？會使地頭毛學你咯？呢個係透過擺喺地頭。OK， 講到啲幾個數是啲幾個數嚟講。喂，幾乎嚇。我知啊，sadly 啦，伊即句也嘛是病重驗了，伊伫 hospital 也嘛是100歲啊啦 ，so expected quite serious condition 啦。so 今日吼，伊甲我姊講，無，伊嘛頭先吼叫甲了人你就 ，that means 叫甲了人嘅名啦。that means 講。OK 叫伊過身嘅大囝本伊叫你就會名so then after that 我嘅姊夫的迄時伊甲我嘅姊到哪裡講話 then 伊甲我姊講頂擺吼我嘅媽過身嘅時候我媽過身十幾年了就那迄時我媽過身嘅時候伊佇 ICU 嘛And then 我嘅姊夫迄時吼無佇 ICU 你就伊無佇 ICU， 伊佇 JB 啦，伊佇Johor Bahru 啦。So 伊Bahru 今日甲我嘅姊講吼講，迄時我嘅媽過身嘅時候，迄 before the day before that means 我媽佇 ICU 吼，伊看到我嘅媽你就伊佇 JB 就伊看到我嘅媽，伊講我嘅媽叫伊。開目睭，等叫伊，然後夾條伊手，安尼看甲伊笑。其實我媽個未過世。哦。so 這是你幾乎啦，你幾乎講啊？這是幾乎，and then
到底忙時啊？頭先啊，我係知馬路教我人講就這事。馬路 WhatsApp 教咱人講 ，because 頭先也 mother-in-law 叫咩啊 ？mother-in-law 葉鳥變 serious 啦 ，anytime 了咯，這個所以就是一類幾乎嘅馬啦，起來一來看你嘅幾乎嘅手呢。外馬，你馬，你改臉呢？不，外馬十幾年前伊佫未過身迄時啊。伊 appear 到我幾乎就伊 appear。但係唔是伊嘅鳥啦，但係是伊嘅調母，唔是啊？鳥是查某還是鳥嗎？伊調唔是調人，調人就是伊子嘅鳥咯，伊子嘅鳥，伊子嘅鳥。幾乎嘅馬，唔是，伊嘅馬，當今是幾乎嘅馬100歲咗就，幾乎嘅馬100歲。Yes，特別幾乎嘅馬100歲，所以是真子嘅鳥100歲。係啦，伊媽媽咧是10幾年前已經過身了，伊媽媽過身之前啦，整之前就你就講。Yes, that means my mother, that means 我嘅子嘅馬啦，你馬啦。我甲我姐嘛是相親，相親嘛。當然是兩母嘅故事誒，10幾年前是母嘅馬，係咯，10幾年後咧是大波硬嘅馬。10幾年後是我嘅姐馬 ，that means 我嘅馬啦。係啦，就係10幾年前是查某嘅馬咯，係啦，10幾年後當今是大波嘅馬。我是調啊，調啊，調，我講咩啊？調啊，調唔上，調是你硬，你調唔是你嘅。10幾年前是調10幾年前是調所以我10幾年前伊本來看你調阿未過身以前，伊就出現啲做好馬路啦，看伊驚晒嘅手and then 伊開把酒甲伊笑，我你看，是講我人馬路經濟在路就，我馬哦，過身10幾年了路就，經濟馬路我幾乎搞我幾乎搞我志工啊 ，you know，because 今日呢，馬路伊家己嘅馬吼，伊家己嘅馬 ，that means 這100歲嘅查某，即個若你 seriously in the hospital，you know，very very ill already 啦，真正愛到點聲了啦，你看，所以伊叫咯，伊叫伊親人咯，家己嘅人咯叫。特別伊上加靠媽了就，這我係幾乎嘅嘛，上加未見人啦，真係啊，比困啦啊，特別伊個會叫人就，特別然後 one of the 也叫嘅名咧是也大囝本過身了就，伊本叫了就，伊本叫也大囝名，安尼看咯，So， 哎呀，馬路經濟在，我係馬叫。特別你馬古早甲伊驚晒感情就好嘅啦。伊甲了嘅驚晒感情就好。因為我係馬吼是真愛管人嘅事嘅啦。真愛管人嘅事嘅。甲了人嘅事不伊管下，家己嘅事莫甲人講嘅喎。安尼款係查某嘅。So 甲了伊真正聽我人嘛，伊愛去嘅時，伊真聽我人甲了驚，伊 worry 咯，伊驚咯，講伊去嘅時安怎。安尼款咯，so 經濟保護在係。英國中講嘅。係咪啊？英國中講咩啊？啦，一個人死了嘅時，把你朋友看到伊拄着伊。你攏會叫一個故事係我頂到是人講嘅，伊拍電話啊，伊隻電話響到啲伊死去了，伊冇死去了，即係咩外國嘅啊？你叫？伊硬下，伊硬咪。叫做外國嘅，伊硬嘅，伊硬冇相信嘅。反正伊冇拍電話啦，我未記得咯。Anyway，OK。呢隻是係有死啊？唔是有死。
有時，我唔是南西嘅朋友嚟，唔是？哦，這隻狗啦。Anyway， 別緊，南西朋友，別緊，或者南西聽到時間講講，你就要 replay 嘛，南西就啲 clubhouse 啊。個我睇當然會咱佢哋教到佢哋國情班嘅時候，國情班嚟講就係國情班。國情班呢是我 clubhouse 朋友嗬，把一隻幾年啊嗬，一隻幾個數嘅，所以特別嘅起來講，伊無咪起來講。冇咩機會起來講，所以知道是往硬請起來咯。所以我情況嚟講，佢講是這家就這，所以你講，定啲嗱我一例是你講未講嘅是往叫你起來講嘅是係咩物件嚇 ？Recent event 係啥物啊？你講請我起來上架。掉咯，我大擺成個看網嘅。關事就好啊。關事就好啊。OK， 嚟你講就係情個把情個情班，你。是個清班定是個八班？個清班。對，好啊個。OK， 個清班我都較講。個清班咧，你最近頂日時都唔是講有一個 recently 嘅故事要講是唔是？我未記得要講咩啊 ？recently 啊，無物件啊，無 scary 嘅啦，迄是我啲 I don't know 啦 ，because recently 我們真正 tired， 真正 stress 啊。so 即個我真正久無拄着鬼了誒。哦。然後，我誒厝是無即款物件啦。You know， so normally 吼，when 即款物件 happen 吼，or before it happen 啊，我就知影 it will happen。你感覺到？我感覺到 like 嗱 within like maybe， 我本會常常講知影講 it this會 happen 啊，你看你。哦。So 吼，到 that night 我是伫咧。做工咯，都做個物件，坐了我啲所，喺我房間。Then recently 我點嚟，想講就看到像係有 shadow on one side 安尼啊，但係經過嚟 dark shadow。你厝嘅房間啊？我厝 ，and I was like what the fuck， this is my house，you know， 都買嚟炒。所以你就 protective 嘅，你冇大擺成日講，你只是幾快掉特別厝。我白我看，所以講無可能是安尼款咯。我本講 OK， 不要緊啊，咪插嘢啦，嗬。Then that night 我都困咯，困，我真大嘢，我困了，我定講困，我去困了我就講，我困緊 suddenly 我無做夢，下面冇啊，但 suddenly 我醒，我醒講，當徛喺我後邊，我就講當徛喺我後邊，因為我 sleep on my side 嘛，所以我是我 towards my wall 啦，所以就講當徛喺我後邊 ，you know。And 我只 habit 我未 sleep on my back 嘅，我只得到 on my side 呢。哦 ，because if you lie down face 嘅 ceiling 啊，可能你真正容易好鬼跌啊。哦，我是好愛鳥跌，我是困到啲我鳥就返嚟困到成個頭。嚇，了嚇，你困邊啊？我就困咯，我困邊啊，我困。我就suddenly車咯，唔是講唔係佢幫住我食咩咯，就車就是車我。佢講我停車，我未點解車我都 feel 到咧，我就講直接騎喺我後邊。then 伊就好 wipes 喺我房啊，我 aircon 是開掉嘅嗬。然後我房間上你真正燒安尼咯。我真正 hot 真正燒，但我就講 OK。然後我講你喺後面，我講你架走我把度當幾愛困，我真大熱了，我同埋抽下了就。我話抽啊！你幾走啊？我幾走啊！我咪抽啊！伊冇差，但 before 伊走都做咩啊？伊叫我頭毛，摸我頭毛，伊摸我頭毛嗬。and then 嗬，伊頭伊是為做咩？我驚只橋阿伯咧，because 我都 feel 到有人摸我頭了，有人摸我頭毛。然後就講直接行橋阿伯。然後 after that before，伊都即係就叫我頭毛，我頭毛變長啊，個會加。然後伊都是真真 exactly 像一個人嚟long hair 啊，伊 like hold 你嘅 hair，then 伊 lift up 你嘅 hair from my neck，and 你都知啊，我 literally feel 到好啲。After that 我就OK，but the moment it did that，我 whole body 啊，成個 fire 啊，你看。哦，燒起。然後燒起咯，然後就講，我同你講 ，I tell you the middle of the night，I think like，我免看幾點，我知影特別是3點4點。啊！你再講是3點4，我知影是3點4點，我無穿我 watch 啊，我無穿我無帶我 watch， 我係 phone 伫我係 somewhere 啦，我係別幾邊啦，我同床幾邊。然後我講，伊摸我頭毛了嗬，
你一個就拜拜，一走咯。伊講拜拜啊！拜拜哦，一個講拜拜。哎呦，見哪嚟咗？是見哪嚟？唔是見哪嚟，唔是見哪嚟，唔是見哪嚟。然後一望拜拜咧。哎呦，普吉嘛嘅呢？哎呦，我腰反隻嚇，對我隻。Sorry。then 我同我車我哋度橋，我 turn over 嗬，我坐起喺度，我問親坐起來，我真係講。都嚟炒啊！係咪咪叫我都講一句咯，我講一句。都那是愛嚟炒啊！吼，你按看愛嚟炒啊，我困真正重要嘅吼。你第二擺那是如果愛嚟，你互我死嘅字，我要賣字我講。你計多字，你太死啊你！Because 我同你講過，我真正係我 actually throughout 我嘅 life 真正係 experience 啊，即款嘅物件嚟互我字，我無買都啫。哦。但係你睇睇字數，但都可以投票咯。我無買。你無買？我買欠啊，我買欠嘅。一個清版，你 before 你嘅買佢較大聲冇？還是你企較大聲咩？嚇 ，OK 呢嚇 ，OK 呢嚇。啊，就 OK。所以你香港教佢，你可能你我聽未到老人，你愛 revert 咪？免。所以咯，等我貼我電話，我講佢點正3點4啲。哦，誒，做咩3點4字？就面是把頂到已經是有經驗過啦，3點4字物件冇了。No， 我講actually a lot of this kind of thing happen 咯，是 between 3點加幾點？加4點就起。哦，係啦，即係是嚟地，我哋學啲3地嚟入面 reaching hour。reaching hour，伊人講是 reaching hour。講人 reaching hour。有佢講人嘅成故是第3嘅點聲咯。是咯，第2嘅點聲。是咯，啲 email。So actually，我有 like a few things 啦，like 開物件，我同哎呀，我個事，我媽仔個8點仔起愛請開會，都3點幾嚟炒我較早淡薄件，學我啲我當你咯。That's the most recent one 啊。我知你就係你個，等陣老掉，個把你，個讀短嚟講個嘅。毛菇，你使教人講下，你最近冇個發生嘅，抓嘅幾個數。出現了個，出現咗啦！拜四我有 record 咧嘛，我 record 這個節目啦，我會記，然後迄個是8點我 start 啦，到8點10分嘅時，嗱，我哋使去聽對 replay 啦嚇，然後講 replay，講啦，講 form 嚟了，講 start 啦 ，introduction 過嘅啦，講嘅啦，然後很多仔，我是講幾個數嘅啦。嚇，對，你都話咩話嘛？佢就講咧聲句事，鏘。對。我 as usual 啦，我講咧幫你俾我一個同事，我主持念過嚟啦。然後我冇同意啦，咱攞隻手就是幫到佢哋上卡路嘢嘅嘛，對唔對？多少聲。然後咧莫記嗰個8點10分，around 嗰陣時間時，我拗響起來搞落去。It might receive 到個了嘅聲，แล้ว我都頂過搖啫。In a split second，我感覺到講有人徛喺我邊啊。แล้ว個人啲邊講。什麼是擼咗？讓什麼是擼咗？冇，因為我ยังใจว่าชิว冇เอง對邊轉咗聲嘛。แล้ว我媽那個第3隻手 lift 佢哋過嚟起來咧，個掂咗起來，我同時個整練啫。真係大聲呢邊，然後我感覺到講有人徛掉我邊啊，呢邊，安尼講。你感覺到係咩啦？係咩物件？你知啊？我知條，所以伊個人 definitely 是關為我嘅。哦 ，yes，所以就是綠厝啦。感覺到啲外厝，啲ICI，哦，佢好似咩我揸對，我冇啲我冇得會，然後我走過嚟邊做，然後佢好似咩，好一個禮拜呢都好本事都掉，我家己人貴先。哦。然後我看到，你看到啊？我看到你嘅 Facebook post 啊。你係嘛有？阿媽都會share 出來嗎？阿媽都會 share 出來嗎？然後。呢邊度另外一個數咧就咧，我聽到講啲話就講，我哋是有家己人名阿拉阿切嗰咋，按照講咧，
應該伊未歸線嘅時候，有呢是人講 IC 嘅時，有呢是按照講佢哋 power 佢哋 strength 㗎啦，都對嚟嘅啫。好三日間呢，好三日呢，伊已經是 doctor 本咪accept 了佢對單時啊，好似種啦，然後好似只三日嘅時，伊度怪怪啊咯，伊度講伊係食一個食係你，平常時伊未食啦啫。人講會歸線呢，人會站嘅時歡慶歡慶啊，然後伊愛食大包啦，愛食糊啦，然後到第二名是報名3點，冇是3點幾鐘，伊講有攞嚟特別驚來接伊，名啦7聲上聲我咧依度嗰個車程先走 early morning 嘅時，伊去問我大姑，伊講人嘅厝內兄弟囝哦，別人嘅囝有名阿拉7哦，阿拉7來接伊了，然後有影是每一之類，媽仔早起報名都冇去咯，安尼咁咯，真正是，然後唔知咧，唔知有related得到伊來找我，講按照我冇去多下。高影都知邊啲知邊講幾多數，水呀，就是那個啦，แล้ว這就是part of it 啦，這裡單啦，學白人講成，我個這裡是第8生嘅，第8清明嘅事。OK，等下我個每請每個整住到啲 Google Meet 嘅事好啦，嗱，對，咱嘅這 topic 冇講到個 topic 康都對啦，幾個時間講啊？對啦，你隻股冇嚟啊喎？我冇因為我 relocate， 你搬出啊？relocate 去別位做工啊？I see，豆嘅你大媽是唔是豆嘅出聲啫？哇，細漢呢？細漢呢嚇，細漢你冇幾個時講啊？I think 是consider 貴啦 ，but happen 我點嘅細漢。等下，未見到上條線，咱學你只講我讀對嚟。OK，冇問題。OK，嚟topic 康嚟，你 relocate 去你搬去別位啊？當game冇影，所以當game搬去呀。你頂到是到，你頂到是到。頂到是都嚟檳城啊嘛 ，MCO 嘅事。你當個搬走去別位。我走去新加坡。當時是新加坡了。OK。特別一般是對來有淡薄數啦，對來差不多是1個月咯。對，當你個檳城啊，當然。當然啲到檳城。你嚟講下你最近你估冇嚟啊嘛？最近有冇幾個事同我講啫？最近最近是有，特別我最近淡薄長啊，未見。等陣你哋山你使去你頭去個洞去啊。冇搞掂，準 in the middle of the frame， 有看到。安冠，continue 過在。你在咩數？你話有一個 framing 嚇，是 vertical framing 啊，還是你去到啲邊啊？未看到你邊咧。OK，嚟講。我咧邊冚一半。嚟講。OK，古早個冇搞個歪啊！你看到你個機 framing 啊 ？framing 啊？你看到你頭，當你冇掉過，你 slightly off to the side。那個是掉。嚟啊！你係選你 camera 是選你 position？ 我這 position 我掛刷了啦。OK，good。水。當你個在歪到對啊。歪到對啊。OK，當然快啲啦。OK。即係好啊。OK， 差不多這個數是差不多2.11掉12年前。有早我教我嘅爸做工啊嘛，แล้ว有陣時有 project 啲別嘅 state 啊嘛，像格蘭丹啊、Terengganu 啊。OK， แล้ว有一個 project 大嘅格蘭丹裏面，แล้ว人是
2个人哦，我教我个人花车去中间格兰丹那边。了暗暝啊，了我人是上安怎讲啊？我人大一啊。了人爱困哦，我人去找阿人啦。了我人本身是 Perak 人啊。So on the way from Perak 去格兰丹有一个阿人啊是叫迄德蒙宫那边嘛。OK， 了不要紧。OK， 了我人教我人本困咯，车内面，了困到半暝，差不多是3點幾4點安尼。OK， 我 keep 住。了個站板呢，只回我人北車嘅地方。了我上嗰部上我 keep 住啊嘛。我凊彩放了。凊彩放啊，抓住自己。OK， 凊彩放啊。咩走啦？你即係所謂 rest stop 會本啊？慢慢行對去嘅車邊困咯。了困無夠15分鐘啊。來啊聲，迄是迄個啥物啊？Java 若是 Java 啊，因個人講嘅煩惱話。了去罵我，唔知罵啥物哦 ，blah。伊是講，伊是講成個阿咪話，你講就成個係用 Arabic 嘅好，你講成個人嘅話。煩惱話吧，Java 哦 Java，是。但係講係我讀 Southern 嘅，Johor 嗰邊嘅人講嘅煩惱話，就是有 Java 嘅腔。哦 ，Javanese。特別唔是嘅馬來西亞煩惱話嘅是。冇係，因為邊講嘅煩惱話有參 Java 嘅話嘛。所以特別都聽唔明白啦。唔明白，但特別知嘅。巴沙馬來語會講係巴沙 Java 嚟。對，特別知嘅是迄個叫是真正惡嘅。哦。แล้ว我叫車我嘅客人咯，咪喂，你有聽到無？講無啊，無人念經啊。我講哦，不要緊咯，困咯。กู再困咯，困了，กู再來啊！哦，你是聽到一念經啦，但means你講伊是念經是罵我。哦。แล้ว罵到只惡到滯喎。哇！我差不多是未困啊。伊罵你特別你聽唔明白啦啊！伊講唔叫你無明白。無明白。แล้ว差不多早起哦，7點哦，7點無哦 ，OK， 不要緊。我想蝦米事啊？我就罵，了我緊去嘅，我幫助嘅地方是唔是？我去拜拜哦。住等我先得住啊。OK，sorry，continue， 我睇到。OK， 以後再來啊。7點起關哦。了我緊去我幫助嘅地方拜拜哦，講歹勢啊，但係我無拜拜啊，無。哦。無車路走啊，啥物啊，得罪路人啊。了after 我對去啊，有去梅神啊，先是講是納多講嘅。哦。上納多啊，伊問我，啥物事你幫助你無啥物啊？車去走啊，無玫瑰先。沙拉嘛。哦。So， 但是我冇可能講會代表停嚟困係咪？我冇可能，我講我落線咯，看下搞。但係呢邊嘅因為係佢。哦呀。對，暗暝都揾在我嘅。哦，所以唔知。我特登我有看呢邊嘅嘛。哦。所以 that means 伊個 rest stop surrounding 嗰啲是18嚟啊，伊無成講有。伊無成講有店啊，啥物伊是厝啊，伊是18一個 rest stop 是成個 surrounded by 18嚇呐，伊 rest stop。對。你停呢邊是唔是有迄個汽卡車啊？汽卡車是啥物 ？tank，迄個阿米嘅 tank 啊？無。你是迄個我迄個力嗰邊停啊？馬普基。對，即個空地誒。啊啦，你搭車阿咪哈？梯度啊？
Dr. Tut 講。係唔係使講嘅？係如果要是成呢啊嘛，所以使講嘅。所在呢？特門講嗰邊是唔是？嗱，嗰邊唔是係伊 R&R 甲起有一個病營咩？啊，對，因為伊病營對。啊，嗱，伊病營外口有一個迄個汽卡車，有一個單嘅。啊，特別人袂起嘅嘛，嗰邊。啊，對。好，我知你聽到伊個聲嘅時，伊個聲是佇內面嗰個車，還是伊個聲佇外邊嗰個車 ？OK， 外邊嗰個車，因為啥物事？我有開目睭看就我想是，喂，啥物事啊？即個 family 有一嘴來，上個人停這邊啊，講話呢大聲誒，我開目睭看無人嘅哦。你回本是無人嘅哦，那是有人啊！我cousin 我表哥本，我堂哥本是車嘛。哦，所以有人到啲車，OK， 所以特別緊啊，你聽到呢，你到啲車內面冇聽，別人冇聽到。對，我以為是個人念經，那是搞個啥物啊，書報啊，書早起念經嘅時候，看無對片3點幾4點。哦。所以你聽到聲是成個，唔是成個大媽講，係咧一個雜誌件講嘅，安尼彎路嘅啦，一聲是成個聽到你聲成個到啲外口 travel 入來你車嘅聲嚇。對，像你停車喺 shopping mall 入邊啊，人開門講話我聽到嘅。哦 ，OK， 是真彎路嘅。特別真惡啊，something like kenapa you berada di sini? Kata Indonesia. So, 佢講咩我唔知啦，特別我知佢是講嚟係咪屬於你嚟邊？了，純粹我唔知講咩。因為故事本是細漢嘛。OK。嗱，我人紅 clubhouse 上邊有攞嚟先嘅人起來喎。I mean， 一個是蘇格蘭吧啦，是bandung，然後另外一個是一人唔捌看過嘅。有啦 ，Winfred 你看過咧？我話999啦，是講華小英嘅。哦，899嚟 member 嚇。哦，咁要講啊。有時我抬起嚟，揾緊啦 standby 好時誒。哦，感謝嚇，嚟999。哇，歹勢，冇啦，即真古之前啊，因為我有去做 NS 嘛，我有去當過兵嘛，其實我是頭一屆，我係響邊個制做古之前啊 ，OK， 所以其實我是當布里斯兵，嗱，แล้ว布里斯兵嘅是所以我是當溫哥連嘅，所以主要是講我泰國嘅 border 兵，แล้ว所以我是接正嚟邊成刷巴肯嘅啦，特別是正好嘅位啦，แล้ว actually 入面。我有 camp 嘅了嘛，我自己整一個我未記叫咩，所以我大咧規個房間係阿咪喺度啦。了我大人有一個名稱，所以我是我畢咧 actually， 特別下邊個一個位上，我一個 cabinet 係我下邊見啦，了畢了 cabinet 咧個嚟我名稱哦。所以樣路在樣款那本隻這些該傳說半點啦，啦咪係說對。所以我是無關啦，因為基本上我平時我未講去見，未講面，因為我啲是季節是真正穿嘅嘛，所以我咪就是困嘅。我大膽，你無應去想講，你講貴是我未想，我本無，我從來無想過。然後我大膽阿明佢，我基本有去想休息者，即個正普通嘅即靜坐啦，即散啊ਹਨ，然後甲困嘅。OK，然後過後我有自己嘅事咧，我就好像唔知做咩鬼。我本無做網無面，好像我度半暝時，我度好像想後邊見，好像我真正少我請嘢。我請嘢是開目睭，3點字字，唔是，特別是3點準。因為我請嘢時，我是真正是你咧，我有幫大嘛。所以 actually 我覺得是真正 protected 啦，在裏邊啦。然後我就企我講係咪數，然後我就坐起來，然後就看四周我看個了位啦，然後看無比咁啊，真平靜，真 peaceful，真掂。然後我看我喺個腦筋嗰邊，我咪日日看咗，哇3點啊，安尼是啊。
แล้วว่าของ冇幫行，然後困咗咯，然後冇關了就啲困，一早起起來是應該我同我邊買了我對面，唔是我directly對面，就我邊係另外一排啊，OK我嗱聽了咧 ，imagine 我係正少邊起啊對尾邊個另外，係你嗰啲幾排名稱嘅嘛，特別起啊對尾，佢咧是一個環那是伊嘅名稱咧，假使我是跌嘅咧，伊就是 L， 伊就是 L 啊啲嘅。嚇，所以是喺向了，一啲卡是向了。你是90度啦，你90度。對，嚇，因為多另外一個壁，所以向了，所以嗱這些就是大家看了我，所以伊就講伊是患難，所以伊就我就要講，伊就我冇教人講半行嘅咋，了伊就因為隨話報嘅時陣，了我唔是係一名啦，唔是係是3點嘅事啦，就是迄一名過後咯，早起啊。特別你冇看到伊看到你啦。冇誒，就是冇。我嗰陣時喺你煩惱嗬，伊來甲我講話，因為其實我聽咗看冇得當你困了嘛，我是冇管嘅啫啦，因為我本暗濛濛嘛，冇看到伊都幫大個炸了，我就嗰啲人做咩了，我冇管伊了，就起時伊落嚟隨我講，講誒，你知哦，咋咩啊？我看到一個比較多行條路，你喺邊啊看條路知哦，我講嚇，我心想。係啊，嗬！話你講美國，我講尋日我起嚟，我講起啊，講我看時間是3點準啊！我講哇！我講你看到係咪？我講我看無半行咗就，伊個講是咩？伊個講是一個人，特別是一個鳥嘅頭。啊！啲嗰啲樣我唔知，我唔係應該是我。part of 樣嚟成啊 legend 嚟。對，伊講是一個人，特別是一隻鳥嘅頭。誒，這個上帝，我冇看過上帝，唔是有隻鳥頭嘅啊！啊，是上帝，你講我上帝，是了。特別係 Indonesia ，John。哦，Garuda 係我是講。Garuda 係actually係大本金翅鳥，係咧。哦。我唔知，特別咧，我冇咁解騎到邊啦。แล้ว伊講騎到邊，伊看了我，แล้ว講是咩？我講我一點點就係講 actually 佢咩要看了，特別佢冇出聲，唔敢出聲。我講是咩？我冇看到你請日本我講，แล้ว我冇關係啦。我講我特別我驚奇怪咧，叫我而家是3點起，我講特別我冇數咧，講未曉見。แล้ว你知我個陣邊見個奇怪嘅時候，我冇垃圾見，我冇垃圾幫行，我只係感覺 OK。maybe 而家成日講有邊件特別我冇看到，因為我目睭冇看到嘛。然後個陣邊件是人講唔知後面邊件做到嗬，你卡邊先有一個黑青係是寫一個點嘅特別 OK， 你係知我同你講我有幫打嘛對，所以嗬meaning講冇邊件背住嚟嘛，不如咪你別保隻會，冇可能走出嚟嘛。然後我都冇管伊咯，我講應該冇人嚟解掛，然後後尾我就。我咁樣撞 A 時咧，咁樣我時候我治療我邊位卡嘢看，誒媽你，我家裡講啊，因為卡係家裡講邊，有一個隻就成黑青青一點紅嘅，肯定就樣有幾若間人冇有掉，伊講佢只唔知看，佢看到伊唔知大，幾若人冇掉嘅就係咩啦，啊是嚇，แล้ว樣有了看，而家是有嘅喎，แล้ว真奇怪咋，即都講邊個教都冇可能，純粹是教我係你講，但係冇教就你講嘛，真奇怪。所以我本咁講話，有可能而家是講嘅是真嘅啦。因為我本就冇懷疑，然後不要看到誒，佢而家有喺邊講話冇可能掉啲嘢針毒啊嘛。伊本唔是啫哦，伊就是硬隻特別。我聽 maybe 讓有人知你就講啦，因為我是聽喺邊特別，我唔知我真正到底是蝦米事。然後係人嘅焦頭嘅嗬，我冇是有聽過，特別我唔知是蝦米來嘅這裡。特別人講這裡是人內邊流傳嘅物件啦。你講而家是有嘅啫哦。你講話死我做咩鬼？然後我特別我本是皮膚啊，所以我只做起一刀換嘅咯。特別接來我本無半行，特別我請嘅時候我是無完全無垃圾講有蝦米驚無蝦米啦。我未曉不如佢，你阿邊兩部面sense咗，你可能未驚。對，因為我可能我講我這上面，所以我其實我氣質好，我真講所是無關嘅，所以是無驚啊。然後所以這裡是 one of my story 啦。有兩個我係我個另外一個 story 啦，這裡啊，肯定之前講笑掉成，你好似笑掉成啦。我別人講，我俾冇嘢，就是講到啲 chat room 咪講緊亂到啲咩 clubhouse chat room 咪講咪聽到聲。有聲咩？
我冇聽到啊，long chat room 未聽到咩聲啊？你冇聽到咩？冇，有咩 ？Just now before who is it? Who was that? 高 right? And then 你兩位before we were explaining 這最是高 right? So when it was going halfway, and then 有隻 at first 我想講是like maybe 是 like glitch on the tag or something like that, but it's not. So 有隻 voice, but 我 I cannot make out 伊講係咪啦？伊 voice 成個伊成個。像你看，咱人看看鬼戲啊！你看會做字些款嘅戲，像啲們講話，你看。安尼啊 ？Yes, exactly. Oh my god! For a few seconds. Yeah. 我唔知你睇住你 recording 話你都會背啊？驚驚！There was someone 我冇 catch 到就最講是高嚟嘅，but it's definitely from Louis. One of you in the clubhouse stream video before that. 我唔是啲 clubhouse. The voice came from Louis' side. From my side. Okay. 所以出到電話邊嘅邊出嚟啊？唔是Louis 定 Boy, did you poop on me? One of you. 我一卡吹過的話超鼻。Oh my god！我鳥一打擺就是個白話，我是白話一極上多啦，是曬出來淡薄嘛。唔緊。John，嚇，豬豬。John，特別講邊。嚇，特別講嚇。誒，頭啊，你講嘅小英啊。嚇，你看到？我是看到。嚇。但係還是去，係你之前講嘅咯。霎時間講，伊講伊個朋友，然後徛到朋友是聽到一人叫佢喂，你到底係邊啊嘅？OK，特別已經唔是伊人嘅環境嘛，是唔是？唔是，伊是上隻layout嚟講。上嘅。OK，特別你使期間迄邊架嘅嘛，真迄邊架看嘅嘛。伊是講伊使 travel，然後使去嗰邊去見真嘅嘢。使 travel 你講我開到聲，我俾佢寫埋超。travel 掉嘅。我俾寫埋超，細超。哦，你使開嘅小英冇？OK。你看咧OK。當件事直接講話。當件事冇，當件唔是啲 clubhouse 裏邊人講話，是 Google Meet 裏邊啲人講話。OK。特別坑，唔係緊張。我驚，我一個人喺厝呢。你見名咧，你講白白啲啲講話就掉了，我都冇事啊誒，你咪困啊。未啦，咪就係講。他媽直接講驚啊！哇！霎時間 ，clubhouse 裏邊 clubhouse 裏邊。善交。即係啲人都冇啲 clubhouse 裏邊嘛？我啲 clubhouse。但是而家就上一個人啊！啊，你啲 club 裏邊啊？就是而家上一個人。你有啲 club 你咪佢就成咯，你就是你講你看唔到。你有做到？Puki 嘛，講看唔到。我同你時間多皮康講話啫。往時每個都皮康。我啲 club 上面，你到 club 上面，你冇看到小英啊？你就是你別曉看，等你俾解。我是看到啊。你看到了？因為林生應該是叫我快嘅小英嘛。嚇，所以你看到係小英啊？我未感覺，我未 feedback。你係識開嘅小英嚇，所以你 explain 下我聽下。OK， 我開小英嗬。Oh my god！ OK， 到這裡嗱，唔是，即係冇物件，看冇物件。這裡。哦。OK， 你 enlarge 會冇？誒。OK， enlarge 嗰個 enlarge。OK， 拖佢去多手柄。多手柄。正。OK， 哎呦，舉擺，係咪物件？我感覺。你看人啊咯，得咯，咪看裏邊，拖佢加手柄得。Oh shit！咦，成個是停起啊！喂，你等陣 ，sorry， 唔係停，冇事。glitch 起啊！喂，這 software 停起啊！等陣啊。OK。OK，Amat terkendala dua satu tiga tiga amat terkendala kali ha. OK，
OK 啊。哎呀，真係死氣笑誒！等陣，我個做喂，我等陣嚇，等陣啊！唔通尖叫，慢慢嚟。OK，steady 嚇 ，OK，呀。Oh my god！ How about Gigi Mike？ What？ Oh my god！ 得咯，會。我問下我啦，亂。有物件咩？正常嘅話，OK， 企嘅動嘅動物園 ，OK，enlarge。哎呦 shit， 咪得咯，因為為你啫。OK， 企阿 John， 但係碌掉啊！企樓頂南冇，樓頂南冇。特別應該我學到係 Zoom 咩？哦 shit， 這裡啊，一下隻邊嘅呢？是這哦，我 sorry， 我學到這下隻人嘅邊嘅呢，學到。一個人嘛，特別運動嘅人。去，你看到是到路講。這邊哦，你enlarge這邊哦。哦。面層嗰邊特別是內人。我看到是迄個聲是佇迄邊甲來呢。對。我看到是倒手邊，伊個聲是倒手邊來嘅。為啥我看倒手邊嘅位？哦，你是到這，他們南西都我看是這邊。你時候我看是這邊。這邊是唔是？對，特別是這邊界來了嘅咁。我看到嘅，OK，我看到。南西。我看到啊，我感覺到啊，來賓數嘅內人，你個看，你個 enlarge 淡薄啊 John，enlarge，OK。Emilia 咧？有內人。Emilia 講下咪？啊，Emilia 你看到未？內人。是有內人，一個是暗潮嘅，一個人咧是看到嘅window 邊嘅，特別一個人是看到我人嘅。啊，切埋。我看到 exactly that the same thing。And then họ lúc khi khá left 同佢接佢嘅 wall 咧啊 in between 內邊夠一個內邊夠一個內邊 shit 啦得咯打追特別頭嘛會卡淡薄最後頭嘛會卡淡薄down 卡落較落淡薄，你頭先都自 zoom 了，我人一個，我我一刷掉本了，我本一個，是咯，我對啊，你本刷掉，我本刷掉了，我一個點了一個啦嚇，就是我本是，嗰時看到成股，嗰時看到蝦米？每一個 sense 有隻 presence 呢咯 ，so even 唔是即係朋友本咯 presence 啊，伊是沙士嚟 presence 特別頭媽啲 story owner 是幾嘴啊？但係你是雜事件，嘅小英文，你係看喺邊啊？我喺看喺邊嚟。哦 ，OK。He life 喺邊冇。但係自己講自己驚是自己，但係是搞驚是雜事驚。我驚，雜事驚。你很什麼？你很什麼？我講係上一個歌星，就係歌星。這件是咩啊？李榮浩咯。啊，咁。啊！有這 feeling， 是話使用有未出喎？我學你隻搞波，係咪 echo 啊？真，有一個人 echo 嘅，我幾名啲 echo 掉。哦，是啊，我嗰個聽到。我沒有掉啊。OK， 等陣一啲生小的話，這個一啲生小的話。我當見一個小英，我借掉嘅原本是一個故事嘅，但係來講。OK。嚇。你未講聲哦，特別強。一啲生小的話，哎呦，等陣我 zoom in，幫助你看下做見。阿張做咩後早冇看迄條遠迄條，因為我甲你講碰無去嘛，迄個小英。哦。頭媽是本開袂掉，開了對嗎？啊。開袂掉嘛。特別我在是倒手邊迄邊夾迄個，哈利康成家啲氣場恢復式迄邊夾出來嘅，我在啲啲氣場啲迄邊夾。對，唔是啲隔壁講話嘅，即係物件，是上嘅，係咪啊？唔是哈利隔壁哈利度啊。啊！以前你傳音一拍過去嗰邊㗎咧。哦，所以是傳音，唔是前頭調。我唔知講係咪傳音什麼意思？唔是。傳音什麼？唔是。但特別
但係嘅 story owner 伊是無插條路嘛，伊是互你聽到聲嘅嘛，對唔對？對，伊叫我呢，伊成日講喂我。即係係你時啊，是。阿個是我未記得17小學時，阿咩中學時啊？冇中學。你古早是無信仰嘅啦。sorry 啊，你有拜人講？有啊，我有拜人講，但係我無講拜真濟啦，出來有拜啦，但係我無講真正誠信啊款咯，無通爾咯。你大迄邊啊，古早啊，你有無懷疑過？對，是真正有鬼啊，蝦米事啊？有，因為迄時阮嘅第4樓嘅迄邊是無開嘅，無 open 嘅，了有一年嘅是愛開了嘅，了阮就甲了。老師就叫我去愛打掃啊款咯，然後我有一擺我就開下個門，我入去嘅時，我聽到有人傳開嘅聲，我等我出我開門，我驚。特別古早是無相信嘅嘛，無相信個驚，特別是相信咩？對，我個驚，特別我個無 confirm 講是真嘅。哦，了見到伊個 appearance 無差條路，特別伊是愛互你知。有啲，我有啲，我人有啲，唔是我有啲。所以真係是有叫我吼。佢唔是叫你，佢是愛。一號你知講有啲下邊。通知路人家，通知路人講是，我在這裡。哦，即係號你知講我有啲到一邊嘅人啦，你信啦，鬼啊！你是鬼啊？是人講嘅係咩嚟？是嘅物件啦，是人講嘅。OK，伊是一個安哥。哎呦，慢講嚇。老細，你物件補充我感覺你物件補充。補充係咩？伊有淡薄像伊嘅，看無講就老呢。如果伊安哥本好，伊會老咩？哦，你知講伊有老無老嘅？你知老咩？你是聽一下老嘅聲啦。老細，你物件補充我老細。沒有諗猜有物件補充的，嚇？就伊，哇，long，我 jam，我淨係我講嘅。OK，咪見，嗱講嗰邊小英是隻嗬。係講有啥事傾啊？即係啷幾啊人講，因為係你小英唔是我係你旁邊。伊講樣 maintain 你房間嘅，樣嘅 transport 去路嘅 experience，伊係講 layout 嚟講嚇。OK，嚟你講起你當今一邊，你當今個嘅所在嘅故事告訴你講會講嘅，係嘛？你確定你等 before 你講嘅時，你曉得 before 你講嘅時，不你講了成日可能嗱學係你你大骨講大骨叫咩啊？是你學係你大骨。哦 OK， OK， 你結婚。乜嘢啊？OK， 你結婚就食嚟大骨。大骨你講你同埋你唔係講嘛？少年呢，後生係咪啊？細漢呢嚇，細漢呢對哦，細漢呢，咪冇開過細漢呢。嚟，你講。我甲你講。嚇。你國家啊，primary 大印尼 private 嘛。哦。OK。大迄個學堂。你印尼到嚟咩單啊？咩單。OK。所以大 school 嘅 environment 係 center of the school 就係真正大張嘅 trio。咧伊人愛站伊啊。十刀無成功。哦。你用迄個 machine 站啊，伊多本會壞啊。哦。都有問題啊，唔知係咪事啊，我唔知啦，去擺係咪物件去插銷伊哦。then 阿個12點咧，可能伊長家己多哦。Yeah。你一長多啦，都好多之外個嘅 classroom 嘅位。哦。你話個大下邊嘅，大 classroom 裏邊看到伊長不多。所以伊嘛閃掉，伊嘛走去講咧為好個仔，伊講伊走去講咧為把伊嘅朋友 classmate 攞嚟無限閃。喲。所以就傷。所以一直頭就傷哦，伊無就傷啊，伊真正大陣喊咗就死去啊！喲 ，My God！攞嚟8歲。
Oh my god！喲，了你個。佢把所謂叫一個，伊唔知講伊是創掉伊迄個鬼啊，直頭 one week 成個條鏡唔敢做半行安尼，可能成 depressed 掉，一禮拜較嘅啊，每線每下面幾多未好喲。哇！所以咱每條唔知伊位媽去唔知去到落一個角頭每一個紅公哦。啊！你看伊講燒一個芋頭互伊啊，還咪一個芋布，伊啉就要燒唔知3日安尼款哦。伊馬路甲伊精神。哦。你咧伊紅公本有講，伊講啊，伊是迄個鬼創着，但伊本家己驚着 ，because 伊未 save 伊 classmates 嘛。哈哈哈。我迄陣安尼款，等個一個數誒就是。你後尾食糊啊 ，OK 嘢啦，芋頭燒。食糊包啊3隻嚇，食糊包啊3隻較 OK 咯。哦。我記得是我姨互人做亂嘅故事。伊做糖仔布嘛，做 curtain 嘛。切糖仔布嘅人，嗰陣時講。嚇，切糖仔布嘅人。所以伊馬路伊應該攞加一個飯仔白日馬路做工無久嘅。But then 伊嘅 position。伊agak 做 maybe few years position 比這個環啊起較懸。所以這個環，因為伊講物件真錯咯嘛。但伊這個環啊，伊並白朋友嘛，伊罵伊唔知罵係咪伊無歡喜咯。伊環啊，直到做去找無麼做位伊嘅卡，做上加迄個 elephant 嘅力啊，係只大機子超。可以整起哦 ，OK。可以整起，可以整到。伊行路都未行路，就要平條行呢嚇。喲，這是到底印尼啊？我嚇，這到印尼我媽的 sister 嘛。哦。所以我媽去每件這伊飯仔真係好料哦。伊做到規個紅光未透就未透。哦。我媽去找毛本就是未透，找大刀工本就是未透。但我媽唔知下面人講講，伊有一個講啊大 cave 內面啊，我厝啊較遠淡薄。伊講伊一個成個大刀工安尼款。but 伊 actually 是下邊嘅 princess 嚟。哦。所以大下邊對伊講，伊去求咯，伊人講落去舉7色，迄個花下邊擺伊了，咱你舉你袂使舉白伊咯，你擺伊咯。咧伊下邊有一個像個水啥物啊？水目睭啊，你睇下，伊三個擺大下邊哦。係咪水目睭係咩？像個 fountain 啊，你看嗰 natural OK，像 spring water 呢啊，像個 water spring 啊，你看那 natural 大下邊嘛。所以講你擺啊，你舉迄個7色花，當7色花大下邊長水。咱你會較好咯，咱伊講我媽講你嘛求伊咯，你愛好還是愛安怎啊？但係你知我伊求啥物哦？我伊講我買好，我愛舉一個垃圾物件行到對人做愛。喲，伊行到對啊，下面好我嘛行到對來講。因為我伊就應該有半年，伊成個 staff 嗰真係久啊，你看未好。隨前一隻行物件本未好。所以到下邊求本，伊講求伊有較好，但個物伊未好啊。但伊嘛求伊求我會記伊個去找一個像個叫啥物啊，像個 Medusa 呢款嘅神啊。哦。印尼人只隻啦。Medusa 是唔是講伊頭有蛇嘅？你叫 Medusa 啊？嚇，伊頭有蛇嘅，但這個是印尼伊身軀是一半蛇呢款。哦 ，OK。你嘛去那邊，這個伊人還啊解講嘅啦，唔知到到這間卡。去求伊咯，求我迄個 Medusa 嘅神嘛解講，我會甲你搞掂你代志個了。你應該搞掂，你講你干那食我一個像個 jasmine 的花，食 jasmine 的花，恁夾一個花夾對去長水，我行到對你物件加了，你即擺食落去慢慢好，一禮拜慢慢好咯。
then 伊个同事啊，迄个同事，伊唔知迄个同事做嘢嘛？哦，伊唔知是追来，哦，伊唔知是追哦。at the beginning 唔知係咪做嘢嘛？但 after 伊講伊行到啲啊嗬，伊冇個仔是伊做嘢之後，這禮拜內面伊好，這禮拜 after 伊同事發病。Then in 1 month period 伊同事過身嘅。喲 ，Oh my God！ 伊未接到伊垃圾物件嘛？哦哇 ！OK， 我 finish。OK， 感謝。感謝。OK 啦，我請問機會來，所以我請問我再講我請問，你想到你細漢甲大漢啊，你是一路來看到，還是你有發生蝦米事起，你目睭甲看到？我是細漢到大漢看到 ，and then until one point 我唔愛看了。哈 ，you know because like like 真 like 即係冇清起來做咯。Yeah, it's like 未困嘅咯，就伊特登愛困了，伊就來了嘅咁呢。So 未困，and then 早起就even 早起唔是暗暝呢，係早起啊，是佇屋頂啊，佇厝啊，佇倒老本是看到、聽到。你看到是聽到，你感覺得到。你看到頭一擺嘅時候，你會知，你安怎其實個知講這是鬼？你安怎會知咧？你看到時，你會分別講，哦，知這個唔是人嘅啊。知 automatically 知啊。細細漢你就會曉啦。你厝內人有人會看到嘅，你厝內人。so far 我厝內人 no 無人。I mean like maybe it sense 到，但是別講看到啦。And then but then 曾講到當今呢，我就甲你講是我嘅 nephew 是一個是真正會看到，會看到聽到。so 來你講下係咪講好聽好聽？係咪是好聽？interesting 嘅啦 ，interesting 嘅。就家己你嚇到，就家己條車驚加啥物，你成日感覺到往一間聽。哎呦，都自己啊。你人愛聽 highway 還是愛聽做工 hotel 咧，還是愛聽哦，佢聽經嘅，還是 hotel，有時人講係 hotel 嚟下，地鄉嘅啦 ，hotel 嘅地鄉咧嚇。地鄉嘅，係先我閃閃嘛，所以嗬 ，OK 我甲你講，即係你是 happen 伫 Bodixon。That time 我嘛是我17歲我嘛決先做 after that 我 college 完了我無通 finish 我 college 嘛，所以我就去做工咯。So that time 我是做 sales 做 time share。So 你俾 time share unit 啦。time share that time 啦 sales 啦。So that time 俾 time share 時，伊就 posting 我去 Bodixon because 有一個 property 伫迄啦。So 這裡是那 9th mile Bodixon after 13 mile Bodixon。OK， so 我是講我哋去到then when 咱去到 training 㗎了哦，伊人就講都有聽到什麼人講了，人講這個位咧是真垃圾嘅，這行 all this thing 啊。And 真正咧 when 你去，你有本會 feel 到講有一個 vibes 嘅。真正 not right 啦。So 我是大到咧是聽到呢，聽到，但我無看到，我無聽到，伊本無吵啊。You know， and then 咱做工咧 ，that time 做工咧是講是 evening onwards， 到個暗暝12點1點再去安尼款咧。Because 做咩咧 ？Because 你袂 time share 是人愛放工了，該過來嘛。啱冇？So there was one day。so but 呢 process 咧 normally 咧，我可能就 process 係講 ，OK， meet 啲 customer 了，啲 showroom 係了嗬 ，then after that 咪啲 sales office 了嗬 ，then 我都係 show 啲 property 嗬 customer 看咯。所以呢陣咧，我先 about 20歲呢，我19、20歲呢啦。所以我就講 OK，show property 咧，伊人就講你若是愛去迄個 show house 嗬，because 變遠啦，所以講人咪行咯 ，especially 阿妹咪行，換車過去咯。我無車咯，that day 我無車 ，and then 我嘅 colleagues 嗰啲冇人過去 at the same time 啦。then 嗬，then 安尼咁我嘅 customer 就講
伊換車咯，有 customer 嘅車嘛，是唔是？所以 OK 啦 ，customer 換車咯。And then on the way 過去吼 ，actually 有 condo 有 apartment，and then 有一個位是 caravan park，你看你路怎樣？caravan park 我是講it's like a man-made beach 喺度 ，then they have caravan park. So actually all the time 我是聽條 story 了，是講最徛喺個 caravan park 吼，3點半咪等住人敲門。knock on the door then 有半點啦，咁了嘅都這樣。then because 做咩咧 ？because previously 是巴嚟嘛，是巴estate 安尼 ，and then next to it is 為 army camp 都在啦 ，very dirty 啦，迄 area。so that they want to 搞迄厝哦。so 我唔是 the only salesperson， so 真正濟人會過去。so that night 咧，我是 that night a bit quiet 咧，無安尼濟 customer，so 是我 customer， 搞會出嚟。伫外口我都落車了吼，because 伊 aircon 啊，火個了開掉，我都停播都看到，我都看到三個人行，一無只一兩個人行一 shadow 安尼款咯，我就講哦，後尾我看到，我就講誒 ，OK 啊 ，means maybe 我有 colleague 喺裏邊，所以你唔會想真正濟物件，你無想濟物件，所以一去迄厝吼，我人一去誒 show house 吼，我講無人誒，我就講無人誒，你講我是唔是嚟？just imagination 啊，是係咪？目睭花啦，什麼？目睭花就 imagination 啊，我都無想真濟哦。我就講 continue 咯，我係物件我 continue。as what did they continue？搞我 customer 講 OK，即係一幫即係上家即係做 real estate 安尼啦，你 show 哦。但我看到人家走哦，走來走去。囡仔，你是講囡仔走，細漢囡仔走，我就講誒。maybe customer another group of customer right， but 我到大房出來是無人嘅哦，無人嘅哦，然後我就去個，你 customer 有看到？無 customer 無看到，然後我去個 pantry 出來哦，然後我就去我就大房出來，我就聽咧，我就去 pantry， 但我看到人行出去，開門行出去哦，you know， 都係講 no way can open the door because。你出去是無物件 ，and nobody will open 迄個 door， 你知影無？所以我就講，OK， 我就知無對皮了啦，無對皮了，等我 finish 了，我就慢慢甲我 customer 講 ，OK， 完了哈，咱人等下無你我甲人講有鬼嘛，就愛買。佢未使計講鬼，我未使計講鬼啊！你點來買隻 property， 你甲人講真有鬼，人家冇買。so then 嗬，了就登去迄 show sales office 咯，sales office customer 走了，等我有一個 colleague 講甲我講，你講，我都問伊人，你人當今變我去 show house 時，你人一嘴有過去，伊就講無啊 ，you are the only one that went over， 所以人 finish 了，然後就講，哦 ，OK，then after that 伊人就講什麼事？哦。我啦 just asking 啦，我講我知影經濟嘅 business， 嘅咩 business 安怎款啦 ？OK finish 了後，then by the time go home 我就 go back to 我 apartment 咯，我 apartment 是喺9 mile 迄個啦。and then 嗬 actually during 個 Port Dickson 個 stretch 啊，個 beach 迄個啦from 樣講9 mile 到10 mile， 真正啦上啦some like certain places 啦。所以我是真正聽過one，but我無拄到哦 ，no disturbance。so then that night 我等去咧，我就 OK 無物件 normal 咯，12點幾等家厝我迄陣咧我是甲我 colleague share apartment， 咱人租 apartment。所以我等下我厝我就裝液咯，我裝液嗬，我但係我覺得真正無對皮了，真正無對皮就是了，成個我物件對了，哇！你看到這樣，但我講。對啦，我做咩蝦米事？我無講去得罪了人啊！我無拿上家啲人等拿落地幫助啊，是蝦米啊？所以我就講OK， 我等，要緊我裝液我就 OK， 我就去困。That night nothing happen。Then the next morning 是個咱人做工是阿妹嘛，咁無？所以我隔壁厝是無人徛。無人起來都真係 means like because 有 Port空了 because Port Dickson 有一次 holiday home 你看所以 that morning 咧我就車了我就煮物件我煮愛煮哦但係外門外口我 gate 我 main door 開掉嘛 because 只 area main door 開掉 not the balcony door main door 所以我係鐵門嘅咯我看到一件家哭了You shit
伊哭了咯，然后伊很哦，像个录欢喜哦啊，那你当看个迄戏主案咯。安尼吼 but you know 姐 no exactly something like that but 无安尼 scary 啦，所以哭了我未看我大波是大波，我讲哈 boy what are you doing here where your mommy daddy 我讲未啊 so 嗬 then 嗬你伊看到我 after that it just poof disappear 伊走失去伊 disappear 走我就講走 then after that喂，伊是走是伊個件呢？你看到伊走起來是？我看到伊走，我看到伊起來走，然後就講，我講，即個部隊皮的位伊走啊，唔是 normal 咧，人家走啊，你都知啊。然後我就，你我 idea，我睇鎖匙，我開門，我去看，去 inspect 者啦，去 check 看，我去 inspect 啦，我是講，蝦米物件嚟？啊個幾歲驚？啊個5歲，可能係做幾歲？啊個就4-5歲安尼款嚟啦。So 嗬 ，then after that 過了，我就去check 部 family check in 嘛，咁冇？and then 有 family check in 係嚟有 few doors，然後啱 check in 是隻 Malay family 安尼咯，所以就冇插了。我冇插講，OK，你知啊？佢就是我知啊，咧咁就下面嘅對話嗱三咧，我講別見啦，嗱三你唔知啊咩？我知我12點會到啊，你都知哦。然後我講別見，我就去 OK 準備去做工了 ，and then the next day 是我 off day 我愛等了嘅都知。然後我就去做工，but the whole time 真正冇，即係真正冇對皮 feeling 真正 uncomfortable 了。然後別見我等住咯，我等住我 finish whole day 等住 long story short 我等住 after 做工。我做工等住我陣我困咯，我就冚好，我只係俾我冚開個了嘅咯，我別講個開奶嚟，還是係咩？但係我困咯 ，the moment but the thing was that day， 我等住第幾節，我等。哎呦，馬蹄公等，係咩嘢嚇？安怎？等陣都冇聲氣啊！安怎冇聲氣？係咩物件冇聲嚇？安怎？等陣等 sorry 安怎我聽到冇聲㗎啦？係啷個啦？我哋哦，哎呦 shit！ 我冇聽到聲氣啊！我㗎啦人，明嘅，冇聽到，聽唔到，冇講等陣 Clubhouse 等陣，喂，安怎冇聲氣啊 Clubhouse？ 哦，我係是，等陣，我只講，等陣啊，哦 shit 了，等陣我係 technology 冇得下手啊，等陣 I think 我係 club deck 牌，沒有 club deck，等陣東嘅 club deck 嚇，哎呀 club deck crash 咗嗬，等陣啊 club deck 安怎啊？等陣 sorry club deck。club 等陣我 club deck 牌哦，我係 club deck crash 等陣啊我係 club deck crash 喎，真衰嘅，隻鬼啊炒亂我嘅 technology 啊大牌啊，人講鬼個事先嘅大牌嘅 club deck sorry 等陣嚇明日等陣阿咪個情班secondary 個成分是50 million 咯，掉咗7厘礦，知唔知？呀，7厘礦。哦，你做 number 嘅人都知。OK，阿咪咧對哪位啊？個成分對哪位啊？誒 ，still 冇聲過啊？希望個情我未接佢 room 等陣，我未見接咩 room。OK， John 都講話John 冇聲。OK，all right， 掉我啲 YouTube。係咯，等陣先啊。我面入睇嘅咧，喂 club deck crash 啦，私兩邊。Sorry， 你識鬼名 Echo 咯咋 ？Echo 是 I think easy。鬼名咦，當今有咩嘅？個 Echo 個啊？真正這個數咧，連續34人嘅個數加6 Echo 嘅啦。Echo 啊？呀，將四聲都唔會嘅，冇往隔都聽到嘅啦。哦，你到底 Google Meet 你冇聽到啊？我本嚟 Google 我Clubhouse 啦，所以到 Clubhouse 聽到 Echo 啊，那是我 mute 喂麥咧，都冇 Echo 啦，係嘛？No，I think it's the feedback from your road. Yeah. Your setup. 是咩？入邊
Emilia 同我講係試落版啊，試落版咯，成個仔你我其實不要緊咯。特別我 miss 佢一大班了，但我咱聽到後面哈，啊什麼咱聽到後面去，哦，咱聽講會見啊，咱講。聽佢伊講伊明仔就愛放工了，伊對厝了一頭就無去啊。咁真係個真係啲屌咯，到時講佢講 repeat 個再講，我講真真字了。Sorry，佢就講佢，所以我哋時間啊聽到。rewind 加到落去。rewind 加講你馬仔 OK， 馬仔做工了。明仔是放工了，你 pass 啊對啊。OK， 所以第二日即 after 係見阿貴係所以第二日我做工就講，我去做工。No, it's so funny. It's going to be a comedy because I'm repeating. 唔要緊，我都冇聽到，我都冇聽到。So OK，so after that 我就講我個第二日我去做工，我真正隻 feeling 真正冇對皮，然後我就對了啊，你我唔知是係咩咯。所以呢，我就當做我我就等厝了，我就張egg了，我就講愛困。我愛困，我真正就冇我徛 walk into my house apartment 啊，我一個人我考慮個不登來咯咋，所以我考慮冇第一人 that day off day，所以人冇對我就一個人咯，但係我第二日我就講。困嘅時呢，我係上最近我toilet嗱，我面嘅 everything drop 啊，上家人對啲洗衫板啊，有水開啊，下面開啊，埋 basin 啊，下面嘅就 drop， 從埋隔了就先啦。然後我就講小我困啊，我冇嗰驚就等我真，我佢講我 frozen， 我 on my bed， 我 lying down 啊，我真我 frozen， 唔是學幾地啊，你話啲真 frozen 是嚟。What am I going to do？ 就講我個人講開嘢就唔係每個物件，我都係為做下咩物件。你 after that 冇插咯咧，第二節咧我就開我隻班咧，迄陣咧 actually nothing 嘅咯，冇物件。Then everything neatly， 但是咧 that night 我就未記冚我。有時聽到聲砰嘅呢，你唔敢開門去看。Whole night。你是真係 confirm 嗱，啲得個暫定啊，你講咯，所以就冇插咯。Then the next morning 我就請 ，then 我就看到我表哥你妹開掉 ，because 我徛喺個 apartment 咧，所有人同佢講 ，whatever you do 啊，你阿妹你愛困你表哥你妹，特別愛冚。所以嗱，我別記冚，然後我就講我現出來我就看到我係 wall，because 我壁是白色嘅嘛，我現出來我看到我一笪咯，一笪是 brown 啊，是血嚟都真係。So it's like 你成家，你know like what they call 笨蛋膠或冷水。係啦，絲落板嚇，我諗叫絲落板。絲落板。So 你成日 smear 呢嚇，過到啲壁咁樣。It's a 過，and then it's like 我就講，我係 first thing 我看到我就講。無你有時招背入來嘛，冇招幫西本唔是安尼款嘅嘛，咁冇，無人安尼好料，你都黏住我係 wall，and specifically 是我 wall 呢，你知啊？所以後來我就講，愛切咪切啊，我就想愛切咪切啊，我講 OK 係咪？我 I cannot，it was so difficult to wipe off the thing you know，所以我就冇插，我就去做工 ，and then after that 我就等了啦 ，because the next day 是我 off day 了，you know，so after 我就等巴生咯，我等巴生嗬。Then what the following day after that 我等前面嘅嘛，就點我等來嗬，then 我係 colleague 都冇話，我係 colleague，cause 樣 came back to work 我冇啲了，樣唔知啊。Then after that 佢就講Amy yesterday 昨日樣講我能came home you know，why you singing song？Yeah. You so happy you sing song at night what看到伊 What when Last night we came back because 我剛剛接來嘛，我剛登厝嘛，你講where you went 講I just came back what do you mean No 啦 don't bluff last night 我人放工登來then 到厝了我人聽到你伫你的房佇咧唱歌我看到伊唱歌唱咩歌？唔知你唱唔知唱咩歌？講環境歌，你看嚟個，你唱咩歌？好聽嘅歌，人哋講咯，我就講 ，Hello， 你看到我手舉到下面冇？摕到 back 咯，我當見個巴生登來呢。我講 ，Oh my God！ 我講 ，Damn！ 我講 ，Yeah，Damn！You know？ 我講我都同人講佢 story。About Phuket story 我就講story what happened you know all these things then 一樣我就講 you know so that time 我就講 okay that's it 一樣講
still want to stay here or not stay 啦我講 stay 啦會個叫佢搬厝啊 you know so 就是安尼咯 so it happened and then continuously after that 特別有 like occasionally 有家教 and all this thing because prior to that 咱徛到是無這 problem 嘅咯無這問題so it just continue happening 咯到 one point 我 transfer 到等去 PJ 哦that's it 咯 and then but that time what we did was we cleanse the house 咯咱能 cleanse apartment 咱能巴架㗎了巴架係咩意思？你按怎做嘅巴架？要 fence 啦，要 fence。特別你是黏勁 fence 嘅啦。唔是講只扎嘅。我 one of my friends 是就黏勁 fence，後到巴架 condo put fence， then like so 做咯，then after because 我這個 friends 是 Muslim 嚟環境嚟 ，you know， 你講你相信，我講 just do it，you know， 我講 as long as the thing 喺外口，伊被接嚟厝 ，I'm okay。就是安尼 ，so that was very long ago。哇！你看啦，你正安尼估買嚟講，我哋緊聽你個數，所以特幾節就會嚟啊。5,000萬本是真高，你知安款嘅物件，你買欠伊，所以你買買伊安排講你買欠伊，對。就是咯 ，because 我知道 ，OK， got time or not？I tell you one。got time 嗎？老師講到貝字灣啊，so this one is cheat grade。20 I think about maybe just about。等陣 before 你講時，我俾 show 我 food delivery 搞啊。我把你講切過好幾隻物件，伊就嗱，我係 food delivery。哇 ！Oh my god！Oh my god！我做好哦喲！你有影咯，即係想切過隻嘅，啥就切過隻。這真的是頗大啊！這個，哇，個煎雞，你看。OK。後面個要死嘅咯。我做黃色上面邊黃色？係咪色？黃色。這啊，這個是女。omelette。OK，所以你講嘅我識食。OK。特別我西上邊除咗落一隻嗱，即係個情況講咧，好，我特別幫西啊。OK，你我是別好啲嗬，叫我講幾個數，我講切過幾個數，咧伊你隻物件咧也去幫西。是因為嗬是雞腿啦，是別針雞腿嗰個上。你幫幾粒簽啲嘅邊？幫你做簽嘅。幫簽嘅。OK， 我同你講，即係切過嘅。So 即係是20恐怖還是一倍還是19年啦，just a few years ago。So 但係我做工，我有一個朋友，伊是有一個 bar 嘅，伊剛剛開一個 bar，喺個大曼扎拉迄個啦。OK，so that time 我能到達到 after 做工吼，若是我有啊，anything 我就喺度啉酒啊 ，you know。And all these things with friends like happy hour 呢。So then the first time 我去夜吧吼，我接去吼，我都講，哇，這個是真正無對比。You know, got something inside. Because whoever 在迄個做生意嘅吼，做生意是達到執笠嘅。做未成嘅，做未成嗰年咯，所以我就講，OK， but 是 friend 落去咯。Then after that 個 one time 我就問我講，你會吧？我講做咩迄陣邊角嘅？但如果有 VIP seat 你沙發呢？嗬，我講你邊角去了，我講迄個 cage 啊，有寫隻 bird cage 安尼款嘅咯。Actually 迄個 bird cage 咧是伊 one of 伊liquor company champagne 嘅送嘅咯，你就樣啦。我講你這是 decorative item 還是係咪嚟？嗰隻是紅水嘅什麼啦？whatever 啦 ，you know。So then 伊講，no， 這個when I take over 這個物件都一日了 ，you know，it's here already one， and 我看到so nice， 我咪 touch 伊啦。所以我講，OK，
我講 OK 啦 ，you don't touch also good 啦。你伊就看到我講 sister 都看到下面，無啦我無看到物件啦，安尼看咯。So then but that time 真 everything 伊做袂成做袂好 ，then that year 就7月咯。that year 7月吼 ，suddenly 伊講7月14暗啊，14暗就7月14啊，伊講Sis tonight 吼，咱人我愛做拜拜啦 ，because 我冇看到師傅來甲我講有一個查某鬼，安尼款佇我嘅吧，我講我看到是咯，伊講哈，做咩都甲我是咯，是咯，我特登嚟睇到伊 ，you know， 安尼款咯，伊講你甲伊講話無，你甲伊講話，還是要來甲你講話無？我講我甲伊笑咯，伊甲我笑，我甲伊笑咯，就是安尼款樣。Then after that 伊人就拜咯，伊人就話口真拜，伊人 set up all the prayer thing 個了啊，佇外口啊燒拄啊下咩啦，都講咧啊，整個你雞巴啊，你 everything whatever is there 嚇，你個食雞巴 ，so then everything is there 個了拜 then that night 是 very hot 嘅 weather 是 very very warm very hot 嘅 weather， so 都係 normally 人7月14拜意思，因為伊人拜意思，是燒金紙，所以我話人燒金紙吼，伊人有 test this thing 嚟講，實講都是人哋燒金紙吼，伊金紙特別愛燒 ，you have to burn it， you know means he accept 你嘅 offering， hey the spirits accept 你嘅 offering，suppose it fly away 就是就 accept，and then 吼，伊人 I think 4個嘅人佇咧燒咯 ，no matter what 咯。No matter what， 伊嘅金紙是袂燒袂掉 ，cannot burn at all，not even one piece。Even like those that 燒掉嘅吼，燒掉咧會 fly away。And I tell you， 成個 firework， 上海什麼直直飛，直直 I was like， 我直直坐喺邊角嗰度吼，我坐喺邊角嗰度，我講，我覺得我 until a point 咯，我 just 坐喺我講，然後我就企起來咯，我同我嘅 friend 講 ，brother。都安尼款燒吼，都燒咁咩嘢吼，本是will not burn one。你講做咩咧？我講都過來，你看到這個桌，你擺伊all the food，伊酒個了吼，我就講 ，What do you think is missing from your table？ 伊講冇嘛 ，sister 有酒啊，你看我燒都安尼大隻，嗰啲 all these thing 個了安尼，我講 ，this one I tell you what is missing。Champagne， 我take out that champagne， but that I 這個 brand 呢，這個 brand 呢 ，why？ You don't ask me why 啦。你這個 brand 呢吼，你一磅咯 ，but still 伊人燒吼，燒袂掉咯。到個 point 我徛起來，我講 ，normally 我袂做出物件嘅咯，我徛起來我摕金做，我燒，你人賣燒，你人打包賣當，我燒。So I took the kimchi. The moment I take the kimchi, everything burned. Oh my god! Everything burned. You know actually what happened? Because when inang tide siyo si that spirit appeared to me. 一鬼伫我隔壁。但伊甲我講，伊伫我講，伊講 Mandarin， 伊講 Mandarin 我是啥？我怎麼樣都不會接受男人給我的東西。然後我講。我就講，我就坐住我講做咩咧？ That time I really talking 咯，所以我有一個 friend 講，即係咪咧對家己嘴講話，you know？ 你講我講做咩咧？做咩都咪 accept？ 伊就講伊故事互我聽咯。That actually 咧，伊是互大波鞋，伊是一個 bugger 啦，伊互大波鞋 ，you know？And then 伊死去啦 ，you know that kind of thing 啦。我就OK， 伊甲我講，所以 by the time finish 燒了吼，伊就甲我講，謝謝你啊。謝謝你。Then immediately 伊就講我愛 repay you for what you do for me. Now I want to because of tonight 安尼你燒了，我就 all this thing and then do help， 我會使走了，安尼講。Then 伊就講甲我講，伊講伊互我死的，伊互我 4D 都這樣。我就看到我講，伊講伊甲我講你買。Because that night 我唔係 the next day 上行買字嘅都這樣，伊講你買即個字咧，你達掉嘅，我看到伊我講，我知影達掉，但是我無愛，但是感謝你 ，you know。So then after I told my friend，I said you know what， 我互我朋友攞起字，你講
我just suddenly 我冇甲人講啦，係字到攞來，我話係邊我 just 講我隻 friend 人哋咁做，我記俾我講話都 now you very financial problem 哎呀，聽日去買字啦，你係幾多啊？你 how much you need？ 我問你 how much you need？ 佢就講我 I need X amount 啦。我看下我講我好多借啲啦，都別使俾自己10個塊我講。哦。我講你 maybe 借 more than 15， you buy here。一啲啲字係真正可以投票。哇！所以你袂使貪心啦，你是講你袂使貪，你是袂嘟一欠用愛落字，你就袂俾落字，你袂使講貪心，是唔是？你袂使講貪心 because 條字出面。But for me 咧，actually that time I saw 我真正 I read 日本話我冇愛 every time 我睇到出嚟打字 I don't correct and then after that because you know all this 有隻 cycle 呢，所以 until today 啊，我就講我係有即個呢物件嚟學我字，我是袂俾。That's the secret story。哇，好聽！我就再我人會知咯，就係我人會買條字我人家己知嘅上個我是攞課呢。哦，我未俾字，我個 chip 咁，所以我學字。唔是，一學字本冇用嘅，我俾攞課呢，俾嚟做咩？我本時間未了想我唔睇講攞課是彈到字啦。攞課投票彈過清。是啊，你講咗咯。我有讀過，但係你唔是講幾何啦。即係是泰國線喺邊好啊。OK， that is my secret story。感謝老人講差唔多6點鐘啊，你白個去幫曬就你好。有 secret 㗎。嚇。那Bandung 有啲，Bandung 走啊？哎呀，我想講。Bandung 走啊！แล้ว冇古本走。我亂就是不見會節咯，會節過嚟講過 ，OK， 大家會節。咁亂講即係嗬，佢講表講，唔知就夠講好，即係唔是講福建話唔知後講嘅明白哦，變 expressive 哦 ，OK 嘛嗬，嗰隻好，即係講清版。邊就係人講過夠講咯。係啦，邊就係人夠講，而 logic 而 sequence 而 structure 嗰啲是真順嘅。伊是 storyteller 嚟，伊是講伊只招用學嘅話講定啊，伊其實是我講唔要緊啊，你只就照話是會使啊，莫話是沉講都會使啦。我把隻大句子特別端嚟啊，大句子我特別 remind 嘢啦，講幾個數字。感謝咯，大家嚟收聽我哋即係講幾個故事，我就歡喜咯嘅嚟個正收聽幾個故事咁樣睇大句子嗬。定到上陣時冇幾個故事講咧，問咧就講咪講呢。出來一大堆啊！感謝大家阿 John， 我有自己嚟聽咪？唔係，我就我咧就你拜句子，每兩點鐘啊，แล้ว我係嘥ไปฉุดแล้วก็講，แล้ว講個 drink 你拜再見，拜。